আসসালামু আলাইকুম দর্শক, অউ দেখউক্কা ভাতিজারে তুলছি গাছো, গাছো তুলিয়া গাছ অকল ডালাইয়া দিরাম। গাছ ডালাইয়া দিলে কিতা অয় রে? ফলায় নি, ফলায়। আর যদি ডালাইয়া দেও না তে কিতা অয়? হ্যাঁ? ফাতা আইবো নি? অয়, আপনারা যেরা যেরা দেখছইন, যার বাড়ি অকল আছে, সুন্দর সুন্দর গাছ টাছ, ফল টল আছে, আপনারা হুনলা তো নিজর কানে আর দেখরা নিজর চউখে যে গাছ ডালাইয়া দিলে বিলে গাছো বিলে ফল বেশি আয়। না কিতা রে মুরব্বি? গাছো ফল বেশি আয়, গাছে এক্সট্রা সার পায়। অইছে না, অইছে না, তোর চাষা হয় না। এ সাইজ জায়গা তো উঠে। আর নিচেদি তুমার ডালাইয়া দিলে পরিষ্কারও থাকে, আর লাকড়িও অয়, না কিতা রে? হয়, হয়। লাকড়িও অয়, বউত ফায়দা আছে, না কিতা? দেখিস বেটা পড়বে। ও, গুড়ি দিছি। তল থাকি আগে, তল থাকি, ইটা তল থাকি রাখো। ওকে তে, সকল ভালা থাকো, আল্লাহ হাফিজ। আরো থুড়া দেখাইতাম। তে নিম পাতা। সোনা বন্দে, সোনা বন্দে, পাগল করিল। ইটারে কিতা করে ওটা? লেম্বু গাছ, লেম্বু গাছ, লেম্বু দেখাই দাও। ওই, না, লেম্বু পারিস না। ওই, যে সুন্দর সুন্দর লেম্বু ধরছে, তা বারো মাইয়া লেম্বু। যে খাইবায়, খাইলে কইবায়, "খাইছি রে।" চউখ দিও না ভাইয়াইন বইনাইন, বুঝছো নি? চউখ দেওয়া ভালা নায়। মাশাআল্লাহ কইও, মাশাআল্লাহ কইও। পেঁপে, পেঁপে। অয়। পেঁপে, পেঁপে। তা দেখরায়, অউ দেখউক্কা লেম্বু, সুন্দর সুন্দর লেম্বু। আর আমরার বাংলাদেশি, সিলেটি, বিশ্বনাথী অঞ্চলর সকলর বাড়িত খালি কয়ফল দেখবায়। অউ দেখরায় নি? বিরাট সুন্দর সুন্দর কয়ফল ধরছে। অউ সামনে দিয়া আছে তুমার আমড়া গাছ, বরিশালি আমড়া, বেলফই গাছ, বরই গাছ, কুল বরই, আর বারোমাসি আম। অয়, অয়, অউ দেখো, একটা জিনিস যে চাটনি, যেনে চাটনি করলে অউটা বাখরর পাতা লাগে। অউটা বাখরর পাতা দি যে গেরান করে, ইটা বাখরর পাতা। অউ দেখো, ডুগি তো আর আছেউ। আর ইটা ইটা বাড়িত ফলাইলায়, নিজে খাইলায়, ফরমালিন ছাড়া। বুঝছইন নি? তে সকল ভালা থাকউক্কা, আল্লাহ হাফিজ।